네, 차가운 손이었습니다. 그때 차가운 손은 아, 이거 한 번도 말한 적 없는데 그 옛날에 제가 로쿠라는 그 다른 아티스트 오빠랑 그 좀 친한 사람들 있어요. 그 사람들이랑 같이 작업실에 잠깐 썼을 때 이 노래를 만들었는데 이제 제목을 뭐로 할까 이렇게 생각을 하다가 어떤 오빠가 수족냉증이라고 얘기를 했던 게 갑자기 기억이 났네. 수족냉증이어도 나는 너를 사랑할 수 있어. 약간 이런 그런 느낌의 제목을 얘기를 했었어요. 그리고 그것도 있었다. 아이스 아메리카노도 갓 받으면 따뜻해. 뭐 이런 이상한 추천을 해줬던 게 갑자기 기억이 났네요. 아, 다음 사연인데요. 라디오 같네. 이번에는 밤이에요. 당신은 어떤 밤을 보내고 있나요? 웃지마. 아, 저는 사실 야행성인데 밤이랑 그 새벽이 너무 싫어요. 왜냐면 그 막 내가 평소에 잊고 지냈던 외로움, 공허함, 슬픔 모든 것들이 몰려와서 사실 조금 힘들었는데 그래도 뭐 밤이 또 한편으로는 차분하고 음악 듣기 딱 좋잖아요. 조용하게 나한테 집중할 수 있는 시간이. 그래서 그리고 노래도 솔직히 밤에 더 잘 되고 노래 그 작곡 작사도 밤에 진짜 잘 되거든요. 새벽에 인프피 특성 이제 이불킥 하다가 이거 괜찮은데? 가사 소리. 자, 사연을 읽어볼게요. 제가 4개 정도를 체크를 했는데요. 첫 번째는 정리의 밤. 하루 동안 이래서 기뻤고 이래서 슬펐고 이럴 땐 무기력했을 나 자신을 위해서 하루를 정리하는 밤. 정리의 밤. 그리고 두 번째는 저는 글을 쓰는 걸 무척 좋아해요. 그래서 민기녀라는 소중한 가수의 노래를 들으며 글을 적으며 제 밤을 차곡차곡 쌓아나간답니다. 어쩌면 저에게 밤은 민기녀의 밤입니다. 히히콩. 진짜 히히콩이라고 써도 있어. 아니 진짜로 진짜. 그리고 세 번째는 얼마 전에 꿈을 포기해야 했어서 매일 울면서 지내요. 이게 나는 너무 마음이 아팠어요. 왜냐면 제가 고등학생 때 이제 플룻을 전공을 했었는데 저는 너무 힘들었거든요. 진짜 거의 뭐 극단적으로 말하면 진짜 살기 싫을 정도로 굉장히 힘들고 외로운 시간이었는데 그럴 때마다 내가 진짜 하고 싶은 건 노래 부르는 건데 이거를 이제 엄마 아빠는 나한테 그만큼 투자를 했으니까 이거를 계속 해야 될까? 이거를 하고 내가 진짜 하고 싶은 거는 포기하고 살아야 될까? 뭐 이런 걱정도 되게 많았는데 이 말이 너무 슬펐어요. 꿈을 포기해야 했어서 내 운명에서 지는다. 근데 자기가 정말 이 꿈이 나한테 너무 소중하고 내가 어떻게든 이거를 언젠가는 그래도 꼭 내가 해내고 이루겠다 하는 마음이 조그만하게라도 있으면 뭐 5년이 지난 뒤에나 10년 뒤에나 무조건 그 꿈과 어쨌든 좀 가까워질 수 있는 계기가 생긴다고 생각해요. 저도 이제 그렇게 고등학교 졸업하고 일단은 뭐 성인돼서 알바부터 하고 그냥 진짜 제가 하고 싶은 대로 음악 한 거거든요. 그냥 내가 느끼는 감정, 뭐 일기장에 적었던 것들 정리하면서 노래를 만들고 그냥 조용히 집에서 혼자 노래 부르고 그냥 뭐 누가 듣든지 말든지 하고 올렸는데 이렇게 여러분이 많이 들어주신 거예요. 그래서 저도 뭐 존버는 승리한다 이런 말이 괜히 있는 게 아니고 어쨌든
꿈을 계속 품고 있는다면 작게든 크게든 성공할 수 있을 거니까 너무 많이 울지 않았으면 좋겠어요. 그리고 오늘도 내가 잘못한 걸까? 실수한 건 없을까? 나는 왜 이런 걸까? 생각하면서 나의 바다? 나아지지 않는 날 데리고 산다는 것과 같은 노래를 틀며 생각 정리와 백엔잎 눈물로 적시는 밤을 왜 이렇게 다 울어? 동시에는 내일은 더 잘해보자. 내일은 더 괜찮은 하루를 보낼 수 있을 거야 라는 생각을 합니다. 마지막은 오늘을 되돌아보는 밤을 보내고 있습니다. 오늘을 되돌아보며 삶의 감사함을 느끼는 밤이 정말 소중합니다. 네. 하나 더 있는데 더 읽어도 돼요? 마지막 진짜 찐찐막. 모든 것을 잊기 위한 밤을 보내요. 누워서 아무 생각 않고 좋아하는 음악들을 듣고 있을 때면 꼭 모든 것들이 잊혀지는 것 같다는 생각이 들거든요. 안 좋았던 기억도 힘들었던 일들도 모두 다 잊을 수 있을 만큼 집중하는 그 밤이 좋아요. 이렇게 사연 남겨주셨습니다. 모두 다들 개인적이고 남다른 밤들을 보내고 계실 텐데 그 밤에 제가 외롭지 않도록 열심히 음악을 하겠습니다. 많이 들어주세요.